여느 때와 다름없던 평화로운 마을. 마을에 나타난 의문의 던전은 모든 것을 집어삼켰습니다. 왕! 뭐야, 진짜 2층에 있던 사람들까지 다 먹었잖아. 그로부터 2주 후. 아, 이거 국산 게임이에요? 얘가 난가? 얘가 나구만. 그냥 움직였을 뿐인데 칼을 막 돌리는데? 요렇게. 뭐지? 갈고리? 아닌가? 뭐지 이거는? 여기서 떨어진 거야. 부서져서. 난 먹었어. 지하 감옥. 아니, 이 소리는 폐허가 된 마을을 조사하기 위해 왕국에서 파견된 모험가가 던전으로 들어오는 소리! 디테일하고? 모험가요! 이쪽으로 와주게! 갑니다요. 갑니다요. 점프. 오케이. 점프. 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 배씨. 이게 꽃이야? 뭐야 얘? 뭐야 이거 뭐죠라는 거지? 이게 뭐야? 착착. 뭐지? 요렇게. 오케이. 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 조준. 오케이. 이거요? 이걸 멀미 안 하죠 이거는? 인벤토리 열기 V. F로 먹고 그레이트 소드 V 해서 이게 뭐야? 바꾸라는 거구만. 오케이. 공속은 느리지만 이건 뭐야? 스킬이 있네? 탭키, 지도 보기. 잠깐만, 나 대시 뭐였지? 요! 오클릭. 오케이. 쎄! 엄청. C키로 캐릭터의 약자죠. 캐릭터 능력치를 볼 수 있을걸요. 오케이. 도와주게! 도왔는데요. 구해줘서 고맙소. 폐허가 된 마을을 조사하기 위해 왕국에서 파견된 모험가요. 나는 마을에서 목수를 하는 율포드라고 하네. 자네가 왕국에서 파견된 걸 어떻게 아느냐고? 다 아는 방법이 있네. 허허. 무슨 마을로 돌아가세나? 오케이. 나 잘하지. 오케이. 휴. 우선 한숨 돌렸군. 느낌표. 자네 어떻게 마을로 돌아왔는지 모르겠다는 표정이구만. 내가 차고 있는 이 목걸이는 마을의 재단과 연결되어 있지. 특수한 주문을 외우면 신전으로 돌아올 수 있다네. 그나저나 마을이 폐허가 되었구만. 이를 어쩌면 좋을지. 이복의 모험가요. 자네에게 부탁이 있네. 나 말고 또 던전에 빨려간 사람이 많다네. 그 사람들을 찾아줄 수 있겠는가? 여력이 된다면 나는 마을을 재건할 준비를 하도록 하겠네. 율포드씨 능력 좋아? 해줄 수 있겠는가? 뭐 해줘야지 어쩌겠습니까? 역시 모험가 의협심이 넘치는군. 무조건 맞네. 그럼 앞으로 잘 부탁하네. 이 목걸이는 자네에게 주겠네. 그나저나 그 이상한 던전이 자네 무기를 가져간 것 같던데 내게 방도가 있네.
우리 할아버지는 마을에서 제일 가는 장인이셨지. 그래서 나한테 무기를 잘했네. 이걸 평생 어디에 쓰나 했는데 결국 쓰게 되는군. 아! 겁나 좋은 거 하나 주는 게 아니었단 말이야? 마음껏 쓰도록 하게나. 와! 밑에 쌓이는 거 봐. 이거 저 들어올 때 쓰던 거 아닌가요? 빠른 이동. 이게 뭐야? 이게 뭐야? 탭키구나. 아, 이렇게. 건설. 탭키. 어떻게 가지? 그래서 사장님 좀 뭐 할까요? 사장님? 뭐 할까요? 아래로? 아, 이 빨간 게 던전 입구구나. 오케이. 오케이. 이해했음. 오케이. 엔터. 뭐 어쩌라고요? 그게 뭔 말이지? 누가 노래해. 맵다. 큰일 났다. 음표는 자를 수가 없고. 이거 조준해야지. 맞다. 보스가 무지 세네요? 뭐야 얘. 어떻게 살아났는지 보여드리기 위해 던전에 들어갔던지 아내가 왜 여기 있을까요? 왜일까요? 어이구 참 내고 자네를 이리 보지 않았는데 정말로 자또 게임을 못하는구만. 지금 한가하게 낮잠이 내가 자고 있을 때가 정신을 잃었더니 이곳에 쓰러져 있었다고? 변명은 필요 없다네. 그럼 나도 안 구하지 사람. 나도 그럼 안 구해주지. 너그 마을 뭐 어쩌라고. 나는 상관없어요. 개코나. 저는 그냥 월급 받아먹으면서 왕궁에서 월급만 받아먹으면 돼요. 아저씨만 없으면 이제 이 마을 사람이 뭐라고 말하겠어. 그 왕궁에 뭐라고 말하겠어. 아저씨만 없으면 내가 돌든 말든 나라에서 할 게 뭐야? 라고 생각하면 안 되겠죠? 가보겠습니다. 밑으로 가보자.
조준을 하시라고요. 그레이트 소드요? 그 뭐지? V키였나? C키 아닌데? D키였나? 침 뱉으면? 뭐였지? 나 피가 왜 이렇게 됐지? 자두파님 팔로우 감사합니다. 고맙습니다. 아 맞다. 사장님 안녕하세요 여행자님. 저는 호레리카라고 합니다. 저는 던전의 낭만을 책임져야 할 여관주의로서 사명을 다하기 위해서 여기 오는 여행자들에게 음식을 대접해드리고 있습니다. 제발 피를 주세요. 음식점. 음식을 사먹을 수 있습니다. 능력치가 변화합니다. 포만감이 최대치가 되면 음식을 못 먹습니다. 돈이 필요하구만. 이게 가성비 좀 좋아 보이니까 이걸로 갑니다. 맛있구나. 갈게요, 사장님. 뭐지? 무언가 올려놓을 수 있는 재단처럼 보인다. 아까 그 아가씨를 이쪽에 올려야 되나? 여관 주인을? 아닌가? 이걸 집어서? 어? 너 겉모습을 보니 여행자다. 난 여기서 장사하는 그룹이다. 귀한 것도 많다. 자주 와라. 돈이 없어 근데 미안해. 맛있고 귀꼬리. 잠깐만요. 이거 템을 어떻게 다 입었지? 나? 아 VT 방어력 2. 원숭인가? 오케이. 올라오시라고요. 나이스. 안 맞기. 이제 어떻게 하는지 좀 알았죠? 느낌 왔죠? 여기 누군가가 탈출한 그런 흔적이 보이는데? 아 저기 또 있네? 열렸죠? 이제 좀 느낌이 오려고 해. 일단 봐도 마을 사람인데? 근데 말 걸기 전에 아이템만 먹고. 자네는 모험가인가? 옛날에 기사훈련을 하면서 자네 같은 모험가를 많이 보았지. 그 목걸이 생각해보니 그런 방법이 있었군. 일단 마을에서 보도록 하지. 우와! 구출. 근데 저 피가 한 대도 안 맞았는데 왜 이렇게. 바보인데? 뭐지? 겹쳐 있어서 안 맞네. 피하고 잡고. 나이. 레벨업.
미션이 있어요? 첫 고출 나이스. 나 여기 올 생각이 없었는데 다시 못 가요? 갈 수 있고. 아, 트윈 미션이요? 일단 얼굴이라도 보기? 아, 가능하지. 미션 고맙습니다. 아, 이게 자꾸 이게 알림이 안 뜨네. 내 귀에서 안 들리는 건가? 왜 그렇지? 일단 해보겠습니다. 저만 믿으십시오. 너무 매워 근데. 나가기. 오! 잔해군! 건설 훈련장 1000원. 마을 드디어. 지금까지 마을 지도를 가지고 다녀서 괜찮았건만. 주섬주섬. 내 이름은 카블로니피나. 약간 모자란 컨셉인가 본데? 이 마을에서 마을 경비대의 훈련을 맡고 있지. 잘 부탁하네. 오케이. 아이고야. 8시간 정도면 진엔딩을 봤다고요? 이게 그렇게 오래 걸려? 큰일 났네. 근데 이제 손에 조금 익고 있죠? 나이주. 그럼요. 아! 존이 아파. 여기는 안전. 죽어라. 원래 이렇게 피가 많이 나는 게임인가? 아! 뭔데 이렇게 든든해? 근데 돈은 안 주네? 얘는 뽀도독 소리가 나면 그때 장전을 한 것이요. 얘는 닿으면 데미지 먹는 건가? 일단 1000원 모았어요. 저 훈련장 만들 돈 됐어요. 아! 이게 맞는다고? 1픽셀 닿았는데? 아, 이거 자꾸 안일하게 하게 되네. 트레버는 좀 맞아도 안 죽던데. 나이스. 뭐지? 오, 먹을 거? 오! 카타나! 대시 공격력. 대시에도 공격력이 있구나. 오!
헐 하세기 하세기 이거 완전 하세기인데? 아 뭔데 뭔데? 야스오답게 야스오 한 것인데 투수들 거기에 혹시 뭐 의문사항 있고 이러진 않죠? 자네군 훈련장 오케이 레벨업 할 수 있죠? 강해질 수 있어. 오 원래 이렇게 하는 거야 게임. 호랑이 권법. 토끼를 춤추게 하고 여우를 바이올린 켜게 하는 짐승에게 전수받는 권법. 아니 설명 귀엽다. 여우는 뭐야? 사람 언제 한 명 더 구출됐지? 위력, 신속, 인내, 신비, 탐욕. 역시 댐지 아니겠어? 탐욕? 아, 내 스타일은 아닌데. 제 스타일은요. 이거 이게 내 스타일이거든. 이게 내 스타일이야. 가자. 자동 저장 된 거 맞죠? 이거 된 거죠? 이거 된 거죠? 가자. 냠냠. 밑으로 가보겠습니다. 맞기 전에 빨리 쳐. 빨리 죽이면 돼. 그럼 안 맞죠? 이 거지 같은 놈이. 괜찮나? 아직 괜찮나? 밥 주세요. 이거 영구적인 거예요? 영구적인 건가? 영구 아니겠지? 이번 판만이겠지? 이 판만? 아 그럼 필요 없어. 나 벌써 다 죽어가. 나 갑니다. 안 사요. 나 뭐 맞았어? 다 피한 줄 알았는데? 대시하면서 공격하는 거 별로 못 쳐. 이건 그냥 쳐. 이거 뭐야? 맛있고. 나이스! 백무빙 치면서 강아지를 잡기.
귀걸이는 무기다. 폭탄 주머니? 대쉬한 자리에 폭탄을 남김. 초록 박쥐. 필크스. 지금은 사는 거 아닌 것 같은데. 이것도 죽고 나면 다 없어지니까. 극한의 이득주. 저 어떻게 맞았지? 봐봐, 안 사길 잘했지. 어차피 나 죽을 목숨이야. 어차피 죽는 애. 점프. 뭐야? 이거 사기예요. 좋았어. 여의봉. 오, 이거 뭔가 사기 냄새 나지? 오, 좋아요. 괜히 움직여서 세대 맞기. 큐는 뭐지? 이동 속도가 증가하는 건가? 훈련 안 됩니까? 이걸로 가자. 오 칸씩 하는 거예요. 5칸씩. 뭐야 이거? 이거 어때? 이렇게 가자. 무조건 2단 점프가 좋아. 2단 점프가 무조건이지. 좋아요. 이단점은 별로 상관이 없는 것 같기도. 오! 맛있는 무기! 맞지? 3단봉. 공속이 겁나 빠르고 데미지가 겁나 약해요. 너 노래할 거지? 빠르게 죽여주고. 나이스. 레이피어? 엄청 빠르고 이게 더 센 것 같은데? 근데 데미지가 더 약하고 그리고 대시 공격력이 있고
피오라 한 번 해? 오, 피오라 미친. 사거리가 기르는 것 같은데요? 응수. 이걸로 해보자. 아, 또 대단이야? 아, 그리고 대시도 3칸이에요? 오, 뭐야! 아! 새총. 원거리 무기? 얌시. 오케이. 얌시. 아! 이걸 여기다 주네? 아. 손세네 각가지예요? 오, 오케이. 그러면은 레이피어랑 손세네로 가자. 이거 먹을 방법 없죠? 그냥 거지같이 만들어놨구만. 이거요? 오래전에 사서 모르겠어요. 만 얼마인가? 2만 얼마인가? 역시 저는 원딜이다. 위력의 부적. 나이스. 이 손세네 한번 맞아볼죠? 노노노. 방봉? 아, 원래 게임 얌생하게 하는 거야. 필요 없죠? 여기가 출근가? 나가는데. 나 밥 좀 먹고 싶은데 피가 너무 없는데. 아하. 오, 묵직한 운석 조각. 이건 뭘까요? 큰 충격을 받으면 여러 개로 갈라진다. 이 또 주먹이 뭐 날리는 건가 본데? 오, 짱돌인데? 여기서 갈리면 진짜 온다.
머리가 좀 괜찮네. 여기서 오른쪽 가볼게요. 아니 이거 왜 안 맞아? 짱돌 별로라고? 인정. 이거 말고 이걸로 갑시다. 짱돌 개극혐. 데미지는 좀 센 것 같긴 한데. 아, 기절이 있구나. 근데 이게 훨씬 더 나 개피 됐어. 나가서 살풍리를 해보자. 아, 나가도 되냐 이거? 아, 나 무조건 죽을 것 같은데. 아 여기 아닌데. 밥집 누나 찾아가보자. 아 맞다, 보스 얼굴 보면 성공이지. 아 저 바보군요. 얼굴만 마주치러 가봅시다. 미션의 내용을 전혀 이해하지 못하고 있는 신마신. 아, 보스 얼굴 아닌가 본데. 오! 감사합니다. 얼굴 봤어요. 얼굴 봤어요 저. 이걸 어떻게 피하시라고? 갑자기 모르나요? 맞아야죠. 삭버려. 야, 모르면 맞아야죠. 몰랐다 이거. 오케이. 내 보니까 지금 힘이 빠진 이유가 있네. 미션 성공. 아우. 오렌지 에이드님 10,000원 후원 고맙습니다. 감사합니다. 이 딱 보니까 내 수준을 아니까 저렇게 해주셨네. 미션이 얼굴만 보기 힘든 이유가 있구만. 고맙습니다. 감사합니다. I want to